ކިހާ ބޮޑުވެއްޖެ ކަމެއް ގުރުއްޕާކަށް ނެތޭ. ކަލޭވެސް ކަލޭގެ ކުދިންތައް ގޭގަ ބަނދެގެން ގެންގުޅެބަލަ. ގޭތެރެއިން އެއްޗެހި އުކާ ވަރުން ދެންމެވެސް އެއްލި ގޮފިގަނޑަކުން އެޖެހުނީ އަހަރެންގެ ބޮނބި ފަޅީގައޭ. އިންސާފަކަށް ތާކަށް ވެއްޖާ މިވަރުގެ ނުލަފާ މީހަކު ނުހުންނާނެ. އޭ، އޭ، މަހޭ. ކަލޭތަ މީނަގަނޑުތަ؟ އާދެބަލަ. މީ އެބަ އެނގޭތަ؟ މީނަގަނޑު ދޯ މި މަލުންޖީ. މަ ހީކުރީ މިހެރަ ފަޑުއްކަވިލާ ޒައިނަބުފުޅުގެ ކުދިންތައް ކަމަށް. އަމާންތަ، އަމާންތަ؟ އޭ، ބާރަށް ވާހަކަ ނުދައްކާ. މަގޭ ހަނާ ވީ ފާހާނާގައޭ. އަހަރެންގެ އަނބި ރުގިއްޔާ ފިލާ މި އާދެވުނީ ހާދަ ވަރަކުންނޭ. އެކަމަކު ތިކުއްޖާގަނޑު ދެކިނުލާ ދާކަށް ކެތެއްވެސް ނުވާނެ. އަސްލުވެސް ހާދަ އުފާވެއްޖެ. އަހަރެން އަންނާނަން ޑްރިންކެއް ހިފައިގެން.